హలో అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లైఫ్ విత్ సుహాసిని. అందరూ ఎలా ఉన్నారండి? బాగున్నారు కదా! మీరందరూ బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. బ్రహ్మ ముహూర్తంలో దీపావళి రోజు నేను పూజ చేసుకున్న విధానాన్ని షేర్ చేస్తున్నానండి. అందరికీ బిలేటెడ్ దీపావళి శుభాకాంక్షలండి. ఈరోజు పండగ కాబట్టి పట్టు చీర కట్టుకుంటున్నానండి. ముందు రోజు నైటే అన్నీ రెడీగా పెట్టుకున్నానండి. ఉదయం హడావిడి లేకుండా ఉంటుందని. అమ్మవారికి ఇష్టమైన శుభప్రదమైన గ్రీన్ కలర్ శారీని సెలెక్ట్ చేసుకున్నాను. పూజ చేసేటప్పుడు అందంగా అలంకరించుకొని అంటే నిండు ముత్తైదువులా రెడీ అయ్యి పూజ చేస్తే అమ్మవారు సంతోషిస్తుందని మన పెద్దవారు చెప్తారు. అదే మన శాస్త్ర నియమం కూడా అని మన పండితులు చెప్తారు. పూజ చేసేటప్పుడు ఖచ్చితంగా చేతి నిండా గాజులు, నుదుట కుంకుమని ఖచ్చితంగా ధరించాలని మన పండితులు చెప్తారు. ముందుగా ఇంటి ముందు ముగ్గు పెట్టాను. నేను ముందు రోజు సాయంత్రం సమయంలోనే ఇల్లంతా క్లీన్ చేసి పెట్టుకుంటాను. పండగ సమయం కాబట్టి కొంచెం స్పెషల్‌గా రెడీ అయ్యానండి. బ్రహ్మ ముహూర్తం అంటే 3 గంటల 30 నిమిషాల నుండి 6 గంటల మధ్య 48 నిమిషాల పాటు ఉంటుంది అని మన పండితులు చెప్తారు. ఉదయం 6 గంటల లోపల పూజ కంప్లీట్ చేయాలి కాబట్టి క్లీనింగ్ పని అంతా నైటే చేసుకుంటాను. ఉదయం తలస్నానం చేసిన తర్వాత ఇంటి ముందు ముగ్గు పెడతాను. పండగ సమయంలో తెల్లవారుజామున నిద్రలేచి తలస్నానం చేసుకున్న తర్వాతే ఇతర పనులు చేసుకోవాలని మన పెద్దవాళ్ళు చెప్తారు. ఇప్పుడున్న బిజీ లైఫ్‌లో రోజూ లెవ్వడానికి అందరికీ కుదరకపోవచ్చు. అందుకే కనీసం పండగ సమయంలోనైనా సూర్యోదయానికి ముందు అంటే బ్రహ్మ ముహూర్త సమయంలో నిద్ర లేవాలి అని మన పెద్దవాళ్ళు చెప్తారు. నేను ముగ్గుని బియ్యం పిండితో వేస్తాను. ముగ్గులో కలర్స్‌ని వాడతానండి. ఇవి పసుపు, కుంకుమ అస్సలు కాదు. ఆ రంగులో ఉన్న కలర్స్ తెచ్చుకున్నాను. ఎందుకు చెప్తున్నానంటే ముగ్గులో పసుపు, కుంకుమ వాడకండి అని కామెంట్ చేశారండి. అందుకే ఇలా మెన్షన్ చేస్తున్నానండి. ముగ్గులో శుభప్రదమైన పసుపు, కుంకుమను వాడితే తొక్కకుండా చూసుకోవాలని మన పండితులు చెప్తారు. తొక్కితే మంచిది కాదు పాపం అని మన పెద్దవాళ్ళు చెప్తారు. అందుకే నేను పసుపు, కుంకుమ రంగులో ఉన్న కలర్స్‌ని తెచ్చుకున్నానండి. ముగ్గు పైన ఈ కలర్స్‌తో అలంకరిస్తే చాలా కళగా ఉంటుంది. ముగ్గు వేసిన తర్వాత ఇలా కలర్స్‌తో అలంకరిస్తాను. ఇంటి ముందు వేసుకునే ముగ్గు ఎలా వేయాలి? ఇంకా నియమాలు ఏంటి? ఐశ్వర్య ముగ్గు అంటే ఏంటి? అని ఒక వీడియో చేశానండి. అది మన ఛానల్‌లో ఉంటుంది. తప్పకుండా చూడండి. బ్రహ్మ ముహూర్త సమయంలో ప్రశాంత వాతావరణం ఉంటుంది కాబట్టి, ఈరోజు నేను ముగ్గు వేసేటప్పుడు పక్షుల సౌండ్స్ వినిపించాయండి. గమనించండి. ఎంత ఆనందంగా, ఆహ్లాదంగా అనిపించిందంటే మాటల్లో చెప్పలేనండి. నేను బ్రహ్మ ముహూర్త సమయంలో నిద్ర లేచినప్పుడు ఎప్పుడూ ఇలా వినిపించలేదు. ఇదే ఫస్ట్ టైమ్ అండి. అందుకే ఈ పక్షుల సౌండ్స్‌ని షేర్ చేస్తున్నానండి మీకు. ఒక్కసారి గమనించండి. విన్నారు కదండీ పక్షుల సౌండ్స్‌ని. మీరు సౌండ్స్ విన్నప్పుడు మీకు కలిగిన అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. అందుకే ఈ వీడియోలో బ్యాక్‌గ్రౌండ్ మ్యూజిక్ పెట్టకుండా ఓన్లీ వాయిస్‌తో అప్‌లోడ్ చేస్తున్నానండి. మీకు ఈ వీడియో ఎలా అనిపించో తప్పకుండా కామెంట్ చేయండి. ఇంటి ముందు ముగ్గు వేయడం కంప్లీట్ అయిన తర్వాత సింహద్వారం ముందు కూడా ఒక చిన్న ముగ్గు చాక్‌పీస్‌తో పెట్టానండి. ముగ్గు పెట్టిన తర్వాత కలర్స్‌తో అలంకరించాను. ఇలా ఇంటి ముందు సింహద్వారం ముందు ముగ్గులు వేయటం కంప్లీట్ అయిన తర్వాత గడపకి పసుపు రాశాను. గడపకి రాసే పసుపులో కొద్దిగా పెరుగు, కొంచెం జవ్వాది పౌడర్ కలపడం వల్ల మంచి కలర్ రావడంతో పాటు సువాసనలు వెదజల్లుతుంది. జవ్వాది పౌడర్ అంటే అమ్మవారికి చాలా ఇష్టమని అంటారు. అందుకే ఇలా గడపకి రాసే పసుపులో కూడా వాడుతున్నానండి. జవ్వాది పౌడర్ వనమూలికలతో తయారు చేస్తారు కాబట్టి చాలా మంచి సువాసన వస్తుంది. ఇల్లంతా సుగంధభరితమైన వాసన వెదజల్లుతుందండి. గడప ముందు పసుపు రాసి ఇలా అమ్మవారి పాదాలు వేస్తాను. గడపని ఇంటి బయట నుండి కడగొద్దు, లోపల నుండి కడగాలని కొంతమంది అంటుంటారు. కానీ మొదటి నుండి మన పెద్దలు అంటే ప్రాంతీయంగా ఏ విధంగా పాటిస్తున్నారో ఆ విధంగానే చెయ్యాలి అని మన పండితులు చెప్తారండి. నేను కూడా అదే నమ్ముతాను. అదే పాటిస్తున్నానండి. తర్వాత గుమ్మాన్ని బంతిపూల మాలతో అలంకరించాను. ముందు రోజు రాత్రే బంతి పూలని మాలగా చేసి రెడీగా పెట్టుకున్నానండి.
బంతిపూలు పెట్టిన తర్వాత మామిడి ఆకులతో గుమ్మాన్ని అలంకరించాను. పండగ అంటేనే మామిడి ఆకులు, బంతి పువ్వులు కాబట్టి మనకు పండగ అనగానే ముందుగా గుర్తొచ్చేది మామిడి ఆకులు, బంతి పువ్వులు. గుమ్మాన్ని బంతి పూలు, మామిడి ఆకులతో అలంకరించడం వల్ల పండగ వాతావరణం కనిపిస్తుంది. గుమ్మాన్ని బంతి పూలు, మామిడి ఆకులతో అలంకరించిన తర్వాత గడప ముందు దీపారాధన చేశాను. బ్రహ్మ ముహూర్త సమయంలో ఇలా గడప ముందు దీపాలు వెలగటం చూస్తుంటే సాక్షాత్తు భగవంతుడిని దర్శనం చేసుకున్నంత అనుభూతి కలుగుతుందని గట్టిగా చెప్పవచ్చండి. బ్రహ్మ ముహూర్త పూజ అంటేనే దైవానుభూతి అని మన పండితులు ఎప్పుడూ చెప్తుంటారు. గడప ముందు దీపారాధన చేసిన తర్వాత ఇంట్లో పూజ గదిలో దీపారాధన చేశాను. పూజా సామాగ్రి ముందు రోజు రాత్రే శుభ్రం చేసి పెట్టుకుంటాను కాబట్టి ఉదయం హడావుడి లేకుండా ప్రశాంతంగా బ్రహ్మ ముహూర్త పూజ చేసుకుంటానండి. ఉదయం తలస్నానం చేసిన తర్వాత పూజ గది శుభ్రం చేశాను. తర్వాత పువ్వులతో అలంకరించి దీపారాధన చేశాను. అమ్మవారికి ఇష్టమైన అరటిపండు, తేనె నైవేద్యంగా పెట్టాను. బ్రహ్మ ముహూర్తంలో పూజ అంటే దైవ దర్శనం చేసుకున్నంత అనుభూతి మనసుకి కలుగుతుంది అని చెప్పవచ్చు. దీపం వెలుగులో భగవంతుడి దర్శనం చాలా అద్భుతంగా ఉంటుంది. తర్వాత హారతిచ్చి నమస్కారం చేసుకున్నాను. బ్రహ్మ ముహూర్త సమయంలో ఇలా దీపాలు వెలగటం చూస్తుంటే సాక్షాత్తు భగవంతుడిని దర్శనం చేసుకున్నంత అనుభూతి కలుగుతుందని గట్టిగా చెప్పవచ్చండి. బ్రహ్మ ముహూర్త పూజ అంటేనే దైవానుభూతి అని మన పండితులు ఎప్పుడూ చెప్తుంటారు. తెల్లవారుజామున అంటే బ్రహ్మ ముహూర్త సమయంలో లక్ష్మీదేవి వీధుల్లో తిరుగుతూ ఉంటుందని మన పురాణాలు చెప్తాయి. అయితే ఈ సమయంలో అంటే లక్ష్మీదేవి తిరిగే టైంలో ఏ ఇంటి ముందు అయితే దీపాలు వెలుగుతుంటాయో ఆ ఇంట్లోకి లక్ష్మీదేవి వస్తుందని మన పెద్దవారు చెప్తారు. అందుకే మన పెద్దవారు సూర్యోదయానికి ముందే నిద్ర లేవాలి, లేకపోతే దరిద్రం అని సింబాలిక్‌గా చెప్తుంటారు. పొద్దెక్కిన తర్వాత లేవొద్దు అని ఎప్పుడూ చెప్తూనే ఉంటారు మన పెద్దవారు. మన పండితులు కూడా బ్రహ్మ ముహూర్త సమయంలో నిద్ర లేవడం వల్ల సిరి సంపదలకు తులతూగడమే కాకుండా ఆరోగ్యవంతమైన జీవితాన్ని అనుభవిస్తారని చెప్తారు. మన సైన్స్ కూడా సూర్యోదయానికి ముందే నిద్ర లేవాలని చెప్తుంది. ఎవరైతే సూర్యోదయానికి ముందు నిద్ర లేస్తారో వారు రోజంతా చాలా యాక్టివ్‌గా ఉంటారని, సూర్యోదయం తర్వాత నిద్ర లేచేవారు బద్ధకంగా ఉంటారని మన శాస్త్రవేత్తలు చెప్తారు. సాంబ్రాణి వేసిన తర్వాత కనకదార స్తోత్రం చదివాను. ప్రతిరోజు కనకదార స్తోత్రం చదవటం వల్ల లక్ష్మీదేవి అనుగ్రహం మనకు కలిగి ఆర్థిక సమస్యల నుండి బయటపడతామని మన పండితులు చెప్తారు. తర్వాత గ్యాస్ స్టవ్‌ని పసుపు, కుంకుమలతో అందంగా అలంకరించి దీపారాధన చేశాను. గ్యాస్ స్టవ్‌ని కూడా ముందు రోజు నైటే శుభ్రం చేసి పెట్టుకున్నాను. గ్యాస్ స్టవ్ దగ్గర ప్రతి శుక్రవారం ఇంకా పండగ సమయాల్లో దీపారాధన చేసిన తర్వాతనే వంట పని చేస్తాను. గ్యాస్ స్టవ్ దగ్గర అంటే అగ్నిదేవుడికి దీపారాధన చేసిన తర్వాత సాంబ్రాణి కూడా వేశాను. బ్రహ్మ ముహూర్త పూజ అంటేనే దైవానుభూతి అని మన పండితులు ఎప్పుడూ చెప్తుంటారు. పూజ గదిలో దీపారాధన, గ్యాస్ స్టవ్ దగ్గర దీపారాధన చేసిన తర్వాత ఇల్లంతా సాంబ్రాణి వేశాను. ఇంట్లో సాంబ్రాణి వేయడం వల్ల ఇల్లంతా సువాసనలతో వెదజల్లుతుంది. ఇలా ఇల్లంతా సాంబ్రాణి వేయడం వల్ల ఇంట్లో ఉన్న దరిద్రమంతా పోయి లక్ష్మీదేవి మన ఇంట్లో కొలువుంటుందని మన పండితులు చెప్తారు. సైంటిఫిక్‌గా ఆలోచిస్తే ఇలా ఇల్లంతా సాంబ్రాణి పొగతో నిండి ఉండటం వల్ల ఇంట్లో ఉన్న దోమలు, చిన్న చిన్న క్రిమి కీటకాలు పారిపోతాయని మన నిపుణులు చెప్తారు. అంతేకాకుండా ఏ ఇల్లు అయితే సువాసనలతో వెదజల్లుతుందో ఆ ఇంట్లో లక్ష్మీదేవి ఆనందంగా స్థిర నివాసం చేసుకుంటుందని మన పండితులు చెప్తారు. ఇల్లంతా సాంబ్రాణి వేసిన తర్వాత తులసమ్మ దగ్గర దీపారాధన చేశాను. చూసారు కదండీ నేను బ్రహ్మ ముహూర్త సమయంలో పూజ చేసుకున్న విధానాన్ని. తప్పకుండా ఈ వీడియో మీకు నచ్చుతుందని కోరుకుంటున్నాను. మరియు మీ సలహాలు, సూచనలు కామెంట్ రూపంలో తెలియజేస్తారని మనవి చేసుకుంటున్నాను. ఆ లక్ష్మీదేవి అనుగ్రహం మనందరికీ ఎల్లప్పుడూ ఉండాలని మనస్ఫూర్తిగా ప్రార్థిస్తున్నాను. ఎంతగానో నన్ను సపోర్ట్ చేసిన మన వ్యూవర్స్ అందరికీ ఈ వీడియో నచ్చుతుందని కోరుకుంటూ, దయగల మహాశివుడి ఆశీస్సులు మనందరికీ ఉండాలని మీ లైఫ్ ఈజ్ సుహాసిని. మరిన్ని వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్, లైక్ అండ్ షేర్. ధన్యవాదములు.